वेर नैन सुवर्चलाजुनि षेर चुस्कने फोर कांबिनेशन फोर कांबिनेशन का टू कांबिनेशन थ्री डिजाइन अन्ट इला सेलैक्टी वे हैदराबाद अंडी हैदराबाद गच्चिबौली आर्डर इच्छारनमेंट और बेबी वे टू अंड हाफ टू थ्री अंड हाफ इयर सैज मन डिजाइन टू ड्रेस बेबी की अंड एट इयर सैज टू ड्रेस आर्डर इच्छी टू अंड हाफ टू थ्री अंड हाफ इयर्स वे टू कलर कांबिनेशन अभी अंड एट इयर सैज टू कलर कांबिनेशन फोर टू बेबी अंडी कलर कांबिनेशन लुक सेलैक्टर अंड वर्क लुक् फिनी अन तरह एने वीडियो चूदा टू कांबिनेशन न्यू ऐसी रीसेंट फैब्रिक्स मन की नेटेड फ्लेयर चूसा कदमी डिफरेंट असल आ कलर एलाटी डार्क मन की नेवी ब्लू का अला ऐश का मन की कोई ट्रेंडी कांबिनेशन वीटल्ल वस्तू उ कदमी आर्गंजा अला अने अभी सेलैक्टर अंड का वर्क उ इंकोटी रिमैन वेरे वे सेम कलर अंडी बेबी की वेस्ट बेल्ट अंड चेबी की वे सेम कलर कांबिनेशन फ्राक चाल सेलैक्टर अंत इधर की वेस सेम कलर कांबिनेशन उ पैटर्न चेंज उ चाल बहुत अभी कलर कांबिनेशन वर्क लुक अंत तरह अभी अने मन फोर ड्रेस चूदी एवरकना आर्डर इव्वाली यूज मनमलाजन चुस्काली ओन का फैब्रिकने ऐडिया उन्न इला अला अंड मन चाने फस्ट टाइम चुस्त फ्रेंड्स सपोर्ट अंड सब्सक्रैबी पक्ने बेल ऐका क्ली आल्ली प्रति वीडियो नोटिफिकेशन का वस्तु अंड मन ाना इला डिजाइन ड्रेस अभी शेयर उठानी ओन डिजाइन चुस्काली अना कलर लुक्ो अने डाउट अला यूज आर्डर इव्वाली आर्डर इच्छी इलाजन चुंदा डिस्क्रिप्शन व्हाट्सएप नंबर इतना कांटेक्ट अवच्छन विदिन मन की वन वीक टू 10 days टाइम डिजाइन कोरियर चेस्तुन्नानु थैंक यू अंडी मरक मंच वीडियो तो मरक किड्स ड्रेस डिजाइन तो मल्ल कलद इला रेग्युर् डिजाइन चेसिनवन्नी मन चैनल शेयर चेस्तू उंटानन्नमाट थैंक यू अंडी इप्पुडु मनं चूस्तुन्नां कदंडी ब्लौज वच्चेसी पीच उंदन्नमाट मन की पैन अंता स्टोन वर्क अंड नेक् अंता कोन वर्क तो चिन्ना बुटीस लागा कोड़ा कोन ला कोन डिजाइन वेसी नेनु ग्लिटर स्टोन्स अंड गोल्ड स्टोन्स तो हाइलाइट चेसाननमाट मन दुपट्टा वच्चेसी पीच अंडी ब्लौज ये कलर अयिते उंदो सेम अन्नमाट इला तीसुकोवच्चु अंड मन की कांट्रास्ट गा लहंगा फैब्रिक कलर कांबिनेशन कोड़ा तीसुकोवच्चु अन्नमाट अदि डिपेंड्स अपॉन मन टेस्ट अंडी मन के अला डिजाइन चेंजुच्छ अंड कोई षेड्स मन की फ्लोरल आर्गांजा उड़ेवी कोई कोई डिफरेंट षेड्स उन्माट अभी कोई दुपट्टा कलर कांबिनेशन दौरकु अलांट मन इला सेल्फ कांबिनेशन बहुत लुक् वैज मन की ओवराल चूस लुक् अंड डिजाइनर कांबिनेशन एपड़ू दुपट्टा सेल्फ कांबिनेशनला उन्न अंड नेक् वर्क डिजाइन चसानो सेम अला टाजिल्स कलर कांबिनेशन अच्छे चाल बहुत चाल सेलैक्टर अंत उल्ने आलरे फैब्रिक्स अभी चूसी बेबी के एला सैटे अंड सेम पैटर्न सेम कलर कांबिनेशन कोई पैटर्न डिफरेंट अला सेलैक्टी मैरेज अकेजन के अन्ट हैदराबाद गच्चिबौली आर्डर इच्छारे कदा फोटो शेयर चपार वर्वा नीन इंस्टाग्राम शेयर फॉलो अवच्छी इंस्टाग्राम फॉलो अवच्छ मैं बेबी फोटो चूसी लुक् अने दाने बटी मन आर्डर इव्वाले फिटिंग इला उजीग अर्थम सेम कलर कांबिनेशन टू अंड हाफ टू थ्री अंड हाफ इयर साइज वे मन की फ्राक सेलैक्टी रिमेनिंग वर्क पैटर्न अंत सेम अन्ट दीन आर्गांजा मन की लाइट ऐश पैना पीच कलर कांबिनेशन अंडी सेम फ्लोरल लुक् मन की कोई डिफरेंट लुक् उन्माट కింద ఫ్లేయర్ సేమ్ సెలెక్ట్ చేసుకున్నారు టూ లెహంగాకి అండ్ ఫ్రాక్కి కూడా సేమ్ ఫ్లేయర్తో ఉందన్నమాట చాలా క్లాసీ కాంబినేషన్ అండి చాలా డిఫరెంట్ కాంబినేషన్స్ కూడా అండి ఇప్పుడైతే మనం బ్రైట్ కాంబినేషన్ చూద్దాము నెక్కుకు వచ్చేసి కాస్ వర్క్ అండి మనకి టొమాటో రెడ్ ఉంటుందన్నమాట ఇక్కడ మనం హ్యాండ్స్ ఫ్యాబ్రిక్ చూస్తున్నాం కదండి అది వచ్చేసి నావీ బ్లూ షేడ్ అండ్ యాష్ కలర్ అలాంటి మిక్స్డ్ షేడ్లా ఉందన్నమాట అండ్ గ్రీన్ లీవ్స్ లాగా కూడా ఉంది కాంట్రాస్ట్ గా అంటే ఫ్లోరల్ అంతా కూడా మనకి పీచ్ అండ్ రెడ్ టొమాటో రెడ్ అయితే కొంచెం డిఫరెంట్ కాంబినేషన్ లా ఉంటుంది అనేసి అండ్ బ్రైట్ కాంబినేషన్ కూడా మన మ్యారేజ్ ఒకేషన్స్ కి అలాంటి వాటికి చాలా బాగుంటుంది అండ్ చాలా బ్రైట్ లుక్ అయితే ఉంటుందన్నమాట మన నెక్ వర్క్ డిజైన్ అంతా కూడా ఎలా చేస్తున్నామో సేమ్ అలానే టాజిల్స్ కూడా కాస్ వర్క్ తో డిజైన్ చేస్తున్నాం అన్నమాట కిందంతా కూడా ఫ్లేయర్ మనకి టొమాటో రెడ్ మనకి బ్లౌజ్ ఎలా తీసుకున్నామో సేమ్ కలర్ తో నెటెడ్ ఫ్లేయర్ ఉంటుందన్నమాట దానిపైన మనకి 1 ఇంచ్ కుచ్చులాగా అంటే ఫ్రిల్ వచ్చేసి అండ్ కట్ వర్క్ బోర్డర్ వస్తుంది
కింద వచ్చేసి మనకి మినిమం 12 పీసెస్తో ఉంటుందండి ఈ ఫ్రిల్ అంతా కూడా ఓవరాల్గా లుక్ అయితే చాలా బాగుందన్నమాట చాలా రేర్ కాంబినేషన్ అండ్ బేబీస్ కూడా చాలా ఫెయిర్ ఉన్నారు అసలు వాళ్ళకి వేసినప్పుడు తెలుస్తుంది మనకి లుక్ అయితే ఇలాంటి కాంబినేషన్స్కి ఇవి అయితే సేమ్ అండి ఎగ్జాక్ట్ డిజైన్ చేయించుకున్నారు అంటే ఒక బేబీ వచ్చేసి 2.5 to 3.5 ఇయర్ సైజ్ అండ్ నెక్స్ట్ వచ్చేసి 7 to 8 ఇయర్ సైజ్ అన్నమాట ఎక్స్టెండ్ సైడ్ స్టిచెస్లో వేస్ట్ లూజ్లో 3 స్టిచెస్ ఎక్స్ట్రా ఉంటుందండి అండ్ బ్లౌజ్లో 2 సైడ్స్ కూడా మనకి 3 స్టిచెస్ ఉంటుందన్నమాట అలా అయ్యేటప్పటికి ఈజీగా మనం ఒక 1 to 2 ఇయర్స్ వరకు యూజ్ చేసుకోవచ్చు అండ్ పెప్లమ్ స్టైల్కి ఏమవుతుంది అంటే మనము ఫోల్డింగ్ ఉండదండి అలా అనేసి యాక్చువల్గా ఇప్పుడు 16 inches ఉన్న బ్లౌజ్కి మనం 17 inches పెట్టుకుని డిజైన్ చేసుకుంటున్నాం అనమాట అండ్ బ్యాక్ రోప్ కూడా ఉంటుంది కొంచెం లైట్గా 2 సైడ్స్ మనకి ఫినిషింగ్ షేప్ కనిపించడానికి అండ్ టై చేసుకోవడానికి ఈ 2 కూడా సేమ్ అనమాట కాంబినేషన్ కానివ్వండి రిమైనింగ్ వర్క్ అంతా కూడా సైజెస్ ఒకటే మనకి డిఫరెన్స్ ఉంటుంది ఓవరాల్గా 4 సెట్స్ కూడా చూద్దామండి చాలా బాగున్నాయి అనమాట కాంబినేషన్స్ 2 సెట్స్ వచ్చేసి చాలా క్లాసీ అండ్ లైట్ కాంబినేషన్స్ అండ్ రిమైనింగ్ 2 కూడా మనకి బ్రైట్ కాంబినేషన్స్ వస్తుంది అనమాట ఇలా ఫ్యాబ్రిక్ చూస్తే ఈ ప్యాటర్న్ ఇలా సెలెక్ట్ చేసుకోగలిగే ఐడియా కూడా చాలామందికి ఉంటుందండి అంటే ముందు మనకి ఓవరాల్గా లుక్ ఇలా ఉంటుంది అన్న ఐడియా వస్తే ఈజీగా సెలెక్ట్ చేసుకోవచ్చు చూడండి ఇప్పుడు ఫ్రాక్ అండ్ ఒక వేస్ట్ బెల్ట్తో డిజైన్ చేసుకున్న క్రాప్ టాప్ సేమ్ అనమాట కలర్ కాంబినేషన్ సేమ్ లైట్గా డిఫరెన్స్ ఉందన్నమాట అంటే స్మాల్ బేబీస్కి ఏంటంటే కొంచెం ఫ్రాక్ అయితే చాలా కంఫర్ట్గా ఉంటుంది కదా అలా అని డిజైన్ చేయించుకున్నాను అనమాట ఈ రిమైనింగ్ పువ్వు వచ్చేసి మనకి టొమాటో రెడ్ అండ్ గ్రీన్ కాదండి అలా అని నావీ బ్లూ షేడ్ కాదనమాట అలా ఉంది 4 కాంబినేషన్స్ కూడా చాలా బాగున్నాయండి ఓవరాల్గా 2 కాంబినేషన్స్ అండ్ 4 డ్రెస్సెస్ ఓకే అండి మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం Thank you.